এই বন্যায় আমরা ভালো ছিলাম না মন্দ ছিলাম? ভালো ছিলাম। আমরা যতটুকু ঘরবাড়ি কারো প্লাবিত অইছে, কারো রাস্তাঘাট অইছে, কিন্তু কিছু মানুষর তো বাড়িঘর ভাঙ্গিয়া নিছেগি, তারার চেয়ে আমরা ভালো ছিলাম, ইটা ঠিক না নি? জি, জি। তারার চেয়ে আমরা ভালো ছিলাম। সুতরাং আল্লায় যেভাবে রাখছে, আমরারে ভালো রাখছে। বউত মানষর ঘরবাড়ি, গরু বাছুর, মুরুগাছ, পশু পক্ষী ভাসাইয়া নিছেগি, মানুষও ভাসাইয়া নিছেগি। আল্লাহ তাআলায় আমরারে ভালোই রাখছে। আমরা আজকে আমাদের দায়িত্ব ছিল যার যার সামর্থ্য অনুযায়ী প্রত্যেক বন্যার্ত মানুষের পাশে দাঁড়াইতে, তাদের বাড়িঘরে নিয়া খাওয়ার সাধ্য অনুযায়ী বস্তু অকল পৌঁছাইয়া দেওয়া, কিন্তু ইটা আমাদের পক্ষে সম্ভব অইছে না। আমরা পারছি না, আমরা দুঃখিত আন্তরিকভাবে। আর আমরা গরিব এলাকা, আমরা জনদরদি এবং প্রবাসী এবং যারা একটু মানুষের গরিব দুঃখী অসহায় মানুষের দরদি, তাদের মাধ্যমে একটা তহবিল গঠন করিয়া আপনারারে মোটামুটিভাবে, ইটা কুনু ত্রাণ নায়, ইটা কুনু ত্রাণ নায়, মোটামুটি দুই বেলার খানি দেওয়ার চেষ্টা করছি, যে ভুকার মাঝখানো যদি এক ফুটা পানি দেওয়া যায়, ওটাও একটা সাহায্য। এর কারণে আপনারা মনো নিবা না যে ইখানো একবারে সামান্য মাল দিয়া মনে হয় আমরারে কিতা একটা বাঁচাইতো, না, না, আপনারা ওখানেও করউক্কা, আমরার লগে দোয়াও করউক্কা। যারা সহযোগিতা দিছে, যারা মানষে বাইরে থাকি এবং স্থান থাকি, তাদের মনরে আল্লায় প্রসারিত করউক, তাদের রুজি রোজগারো বরকত দেউক। আমরা চেষ্টা করমু আগামীতে আর আপনারারে যেন আরও বেশি করি দিতাম পারি। এর কারণে আপনারা হকলে ই কথাত রাজি আছইন নি? তে হকলে একবারটা কউক্কা, আল্লাহ আমরার ই তহবিলটা আরো বাড়উক, একবারটা আমিন কউক্কা। আমরা আর কথা দীর্ঘায়িত করিয়ার না, সময় অল্প। আর ইনো যত আমরা জমিয়া থাকমু, মানুষ বেশি বাড়িবা, আর আমরা মাল দি ফুরাইতাম পারতাম নায়। কুপন যাদের আছে, তারারে মাল দেওয়া যাইব। হ্যাঁ। আচ্ছা, আমরা যাদেরকে মাল দেওয়া অইবো, তাদের হাতো টুকন গেছে। এখন টুকন ছাড়া যদি কেউ ভিড় জমাইন, তাহলে তো আপনে মাল পাইতা নায়। আর আমিও আমরার দায়িত্বশীলদের কইয়ার, যারার টুকন তারারে যদি সময় মতো লাগাল পাইন না, এখন উপস্থিত অই যায়, তারা দেখইন, তারা তো তার বন্টনর আগ পর্যন্ত তার টুকনটা পৌঁছাইয়া দিলাউক্কা। আমার গেছে ইলা লাগছে, হে আইছে কিন্তু টুকন আবো আতো গেছে না, লিস্টো নাম আছে। ইটা আপনারা যাদের কাছে টুকন আছে পৌঁছাইয়া দিলাউক্কা। আর আমরা এখন আশা করমু বাইরে থাকি যারা মানষে বা স্থান থাকি সহযোগিতা দিছইন, আমরা আপনারার শুকরিয়া আদায় করিয়ার, আলহামদুলিল্লাহ। আর আপনারার কাছে আমরা দাবি রাখমু, আগামীতে আমাদের এলাকার মানষরে, বিশেষ করি বীরশ্রী ইউনিয়নর মানষরে, বীরশ্রী ইউনিয়নর বিত্তবান মানুষ, আমাদের মাধ্যমে আপনারা যদি একটু সহযোগিতা দিতা চাইন, আমরা আমানতদারির সাথে জিনিসরে বন্টন করমু। আমরা বিলকুল আমানতদারির সাথে বন্টন করমু। আপনারা আমরার মাধ্যমে আপনারা দরিদ্র দুঃখী মানুষরে একটুটা দেওয়ার চেষ্টা করউক্কা, এই দাবি রাখি আমার কথা এখানো শেষ করলাম। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন। আমাদের মুরব্বী হিসাবে সংক্ষিপ্তভাবে দোয়া করবেন মাওলানা সালেহ আহমদ সাহেব। الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه وأزواجه الطيبين الطاهرين أجمعين. আমিন। আরহামুর রাহিমিন, আমরার ছোট্ট পরিসরে এই ব্যবস্থাপনারে তুমি কবুল আর মঞ্জুর ফরমাও। আমিন। আল্লাহ, যে সমস্ত মানুষে এই মালর মাঝে টাকা দিয়া, পয়সা দিয়া, শ্রম দিয়া, আকল দিয়া, মেধা দিয়া সহযোগিতা দিছে, প্রত্যেকর সহযোগিতারে কবুল আর মঞ্জুর ফরমাও। আমিন। যারা 2টা টাকা সহযোগিতা দিছে, তারারে এর চেয়ে শতগুণ বেশি বাড়াইয়া দেও মালরে। আল্লাহ, আর আগামীতে বড় পরিসরে আমরা মানুষের যাতে দুঃখী মানুষের পাশে দাঁড়াইতাম পারি, যারা সহযোগিতা দিছইন, তারার মনটা আরো প্রশস্ত করি দেও, আমাদের দিকে অগ্রসর করি দেও। আর আমরা প্রত্যেক বন্যার্ত মানুষ, গরিব দুঃখী মানুষর লাগি তুমার দরবারো সহযোগিতা চাইয়ার, তুমি আল্লায় আমরারে সাহায্য করো। আল্লাহ, তুমি আল্লায় আমরারে সাহায্য করো। بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. আমিন, আমিন। রামডহর লাফাকুনা, 3 নম্বর ওয়ার্ড। বিসমিল্লাহ। ইয়াল্লা। যাও, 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 শুরু। অন্য ওয়ার্ড ভিড় নাই। আরো ঘর ওখান বড় করো। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আমি এই অনুষ্ঠানের সর্বস্তরের মানুষের কাছে আমি অনুরোধ করতেছি, অনুরোধ করতে আছি যে আপনারা শালীনতার সাথে, ভদ্রতার সাথে আপনারা লাইনের মাধ্যম দিয়া সংগ্রহ করুন, লাইনের মধ্য দিয়া সংগ্রহ করুন। অনেক দূর দূরান্ত থেকে আমরারে দেখতে আছইন, যে আমরা অশৃঙ্খলা কররাম, নিয়ন্ত্রণের বাইরে যদি আমরা এগুলা নেই, তাহলে আমরারে খারাপ মনে করবো অন্যরা। দয়া করিয়া এই সুশৃঙ্খল এর ব্যবস্থাপনারে সবাইকে ধন্যবাদ। আর প্রবাস তনে যারা সহযোগিতা করতে আছেন, প্রবাস তনে যারা সহযোগিতা করতে আছেন, আপনাদের লাইভ দেখতেছেন, আমি আশা রাখি আপনারার এই সহযোগিতা এবং মেহনতের বিনিময়ে যে এলাকার সহযোগিতায় পাশে আছেন, আগামী দিনে যেন আল্লাহ আপনাদের পাশে রাখে, এই শুভকামনা করি। আল্লাহ তাআলা এই দান দক্ষিণা এবং আমাদের পরিশ্রম শ্রমিক ভাইদের, দায়িত্বশীল ভাইদের এই শ্রমরে যেন আল্লাহ কবুল করেন। আর প্রত্যেক ভাই এবং যারা উপস্থিত আছেন, দয়া করে আপনারা অশৃঙ্খলা মাধ্যমে আমাদেরকে কষ্ট দিবেন না। টোকেনের মাধ্যমে আমরা বন্টন করতেছি। ইনশাআল্লাহ প্রত্যেকে পাইবা, প্রত্যেকে পাইবা। টোকেন ছাড়া কেউররে দেওয়া যাইতো নায়। ইনশাআল্লাহ সুশৃঙ্খলভাবে আমরা বন্টন করতেছি। আলহামদুলিল্লাহ, অত্যন্ত সুন্দরভাবে আমরা বন্টন করতে আছি, যেই বন্টনের মাধ্যমে আমরা যারা প্রবাস এবং প্রবাস থেকে যে টাকা দিয়া, সহযোগিতা দিয়া, সময় দিয়া আমাদের দে এই কাজের সহযোগিতা করছেন, আল্লাহ তাআলা তারার নেক হায়াতরে কবুল করুক্কা, নেক হায়াত দান করুক্কা, সুস্থতা দান করুক্কা, মালর মধ্যে খয়রে বরকত দান করুক্কা। প্রত্যেক জনে পাইবা, আপনারা প্রত্যেক জনে পাইবা। সামনে যাও, সামনে দিয়ে যাও। আমরা হনো যাইমু কি, মাল বুঝাই না, তুই হনো যাইমু কি? বল শেষ হয়ে যাবে। আপনারা এই যে বাটে দিন সুন্দর হয় না? না, আমার সুন্দর হইব, আপনার জানবো। আলহামদুলিল্লাহ, অত্যন্ত সুন্দর পরিবেশে মনোযোগের সাথে আমরা মেহনত করছি। আল্লাহ তাআলা আমরার মেহনতরে কবুল করইন। শুধুমাত্র 1 নম্বর ওয়ার্ড আছে, আর 2 নম্বর ওয়ার্ড করে আমরা যে সময় ডাকি নি। ডাকিয়া না, মৌলানা। না, না, টোকেন দিয়া দেন না, যে টোকেন আইবে চট করে দিলে এবার সময়টা কম লাগবে। ডাকলে একজন পিছনে, তাহলে দেখবা আপনি। হাফিজ বাহারুদ্দিন। একটা ওখান লোয়ার দাও। আলহামদুলিল্লাহ। তো মাওলানা আব্দুল মতিন। আলহামদুলিল্লাহ। আব্দুল গফুর মিয়া, টোকন লক্ষ্য ওখানে। হুসেন আহমদ, মুক্তজিল আলী, তুমি হোসাইডে যাও, টোকন লইবা। মুক্তজিল আলী, মুক্তজিল আলী নি? দাও, দিল। মুসলিম উদ্দিন মইয়াখালী। মুসলিম উদ্দিন। মুসলিম। 2 নম্বর একটু হরিয়া যাক কাকি, 2 নম্বর ওয়ার্ড হরিয়া যাক কাকি। বুঝছেন নি? 2 নম্বর ওয়ার্ড একটু তো হরিয়া যাক, পরে পাইরা। ও, 1 নম্বর ওয়ার্ড থাকিয়া 2 নম্বর ওয়ার্ড। জায়েদা বেগম, জায়েদা বেগম। জায়েদা, দেখো। মইয়াখালী, মইয়াখালী ডাকিয়ার এখন। সুবি বেগম, মইয়াখালী। সুবি বেগম, মইয়াখালী। কিয়ামুদ্দিন, মইয়াখালী। তারেক আহমদ, মইয়াখালী। তারেক, তারেক। কিয়ামুদ্দিন নি? ও, তারেক আহমদ আইছইন না, না নি? বাস, খালাস, দেখো, রাখো, এরপরে রাখো। কোনাগ্রাম, মুসাম্মদ সুহাদা বেগম। আচ্ছা। আপনারা যারা চিনেন কইন জানি। আচ্ছা, সুহাদা বেগম দেখা। এনামুদ্দিন, এনামুদ্দিন। আচ্ছা, এনাম, ওরা যাও, টোকন দাও। আপনারা চিনে দেন। শাহী আহমদ। ও, দেখা। নামর লগে বেগর মিল রাখুন জানি। জয়নাল আহমদ। আমি চিনমু, আমি মানুষ চিনমু। জয়নাল আহমদ, ও দেখা। ও, জয়নাল, জয়নাল, ওরা যাও। কয়েস আহমদ। আচ্ছা, ও। আব্দুস শহীদ, আব্দুস শহীদ। আব্দুস শহীদ, ইমরান আইছে না নি রে? আব্দুস শহীদ। ও, টুকা তোমার কাছে রইছে। তে তো টুকাটা মাল দেন না। ইয়ে করে লাই। ও টুকাটা সমঝে লেখা। আফতাব আলী। আফতাব আলী, ও তার মুরব্বি, ও মুরব্বি। আফতাব আলী। ও, আপনার তো ওটা দোকানের মাল নিন না। আচ্ছা, কইয়ার, নাম কইয়ার। 12 জনই ডাকিয়ার এখন। রুহুল আমিন, রুহুল আমিন, রুহুল আমিন। একটা গেছে। গিয়াসউদ্দিন, এমদাদ। জামাল মিয়া, জামাল মিয়া। রেশমা বিবি, রেশমা বিবি, রেশমা বিবি, রেশমা। গেছে কিনি রেশমা বিবি? তে ইগু কার গেছে? জামাল। রেশম বিবি, রেশম। রেশম বিবি। না, 12 জনই, 12 জনই। ও, ইয়ো, রেশম আইছে না, না। আচ্ছা, রাখো, কোন বাদে দিবা, যেগুন মিস অইছে বাদে। নাবির আহমদ, নাবির, নাবির। ও, রেশম ভাই। আব্দুল হান্নান, আব্দুল হান্নান। নামিদা, এ নামিদা। নাম লেখছি না, দেখো। নাবির আহমদ। নাবির, নাবির। নাবির, দেও না, নাবির, দেও না। মাল দিলাম, আমি দেখিয়া দিলাম, চুপ, টুকন ঠিক আছে, আমরা আগর দাসে এখন আমি লিস্ট আমি আছে। আব্দুল হান্নান, তিন প্যাকেট অইছে না, দেখো। ও অইছে, আমরা নিজে, আব্দুল হান্নান, উজিরপুর দেখা। হাসন আলীর স্ত্রী, হাসন আলীর স্ত্রী। উজিরপুর। হাসন আলীর স্ত্রী। আপনারা মহিলা অকল একটু আগুয়াই যান। মহিলা মাত্র একজন, হাসন আলীর স্ত্রী। শেষ। শাহজাহান একজন রইছেন, শাহজাহান। ও। না, লাগতো না, দিলাম। ঠিক আছে। দিছি না। ও শেষ, আপনারা 25 নাম শেষ অই গেছে। শেষ। শাহজাহান, শাহজাহান। ও শেষ। 1 নম্বর ওয়ার্ড শেষ। এখন 2 নম্বর ওয়ার্ড। বরসালিয়া, বরসালিয়া। প্রথমে আগে বরসালিয়া ডাকিমু, বরসালিয়া। শেষ গেছে গি, আরেকজনর নাম, তাইন গছিয়া নিছো নাকি? শেষ। 25টা প্যাকেট, 25টা আমরা অই গেছে, এখন আমরা অইন্য আর কি আলাদা নিব। 2 নম্বর ওয়ার্ড, বরসালিয়া, আমরা অন্যান্য গ্রামর একটু হরিয়া থাকি, কত গরম লাগবো আর কি। নীলু পাল, নীলু পাল। ও দেও, জিয়ন, অন্তাকি দেও। দেও, অন্তাকি দেও। জুটন পাল, জুটন। ও বেটিটাইন দিলাক্কা। জল্পনা পাল, জল্পনা পাল, জল্পনা। দেওয়ার কথা আছে। বিশ্ব পাল। একটু হরইন না। বিশ্ব পাল, পরে রিঙ্কু বিশ্বাস। রিঙ্কু বিশ্বাস, রিঙ্কু। মৃত অতি বিশ্বাস, মৃত অতি বিশ্বাস। না, এখানো দেখা পালা না তো, এর লাগি তুলা হরতে অইবো। মৃত অতি বিশ্বাস পাইছেন নি? ওদিকে তুলা হরতে অইবো। মৃত অতি বিশ্বাস গেছে নি? শ্যামা বিশ্বাস, মৃত শ্যামা বিশ্বাস। শ্যামা। শ্যামা বিশ্বাস আছে নি? ও বা করে দি রাখো, ভিতরে রাখো, আলাদা রাখো, এগুর লগে নাই। শফাত আলী। শফাত আলী না, আমরা অন্য শর্ট আর কি, অইতো না। আগে টুকান। শফাত আলী, শফাত আলী। শফাত আলী। বরসালিয়া শফাত আলী। ভিতরে রাখো। শফাত আলী পাইছো নি? শফাত আলী। বরসালিয়া শফাত আলী, অনু আসলা অনু। নাই, অইছে বাদে নিব। আলাদা রাখো, দুইটা মিস অইছে, মনো রাখিও। আচ্ছা, দুইটা আছে। এরপরে হবিব আহমদ। দুইটা ঠিক আছে। হবিব আহমদ এ লইয়া দৌড়াইছে। কোনটা কি? আচ্ছা, অইবো। দেও, আমার একটা দিলাও, হবিব আহমদ দেও, ধরো, মুয়াজ্জিন সাহেব, আপনার। ও, শফাত আলী, আপনারে ডাকিলাম, হুনছইন না নি? ও তো আচ্ছা, দিলা, ওর নামও ভুল অইছে আর কি। না, ঠিক আছে, আমরা ওখানে কইছি। আর মঈনুদ্দিন। বাইরে দেওয়াইব। হবিব আহমদ গেছে।